와우, 와우. 너무 무리 하는 거 아이가? 수영들이랑 좋아하시네. 내보자. 응. 컵이 어디 갔지? 여기가 소나무 송진이 있어가지고 불이 잘 타는 거예요. 여기가 소나무 송진이야.
열나기 전에 고기를 올리자. 그래야 고기가 조금 길도 나고. 뜨거울 때 올려야 되는 게 맞는 것 같다. 열나기 전에 고기를 올리자. 뜨거울 때 올려야 돼. 일단 기름이 못 빠지게. 얼마지? 그러니까 그거는 별로 주워서 가는 잘 바꾸자. 짧아서? 네. 근데 아빠 고구마 익었나? 어.
뜨거라. 아빠 잠깐만. 또 파는. 아빠 이거.